ఈరోజు నేను ఎర్లీ మార్నింగ్ 4 o'clockకి లేచాను. అందుకేనేమో డే మొత్తం వెదర్ కూల్గానే ఉంది. ఎందుకు లేచాను అంటే మా వదిన ఫోటోషూట్ ఉంది. ఫోటోగ్రాఫర్ ఏం చెప్పారంటే స్టిల్స్ కోసం మార్నింగ్ వ్యూ చాలా బాగుంటుంది, సో ఎర్లీ మార్నింగ్ రెడీ అయిపోండి అని చెప్పారు. సో మేమేం చేసామంటే బయట అడిగాం మేకఓవర్ కోసం. అడిగితే శారీ డ్రాపింగ్, హెయిర్ స్టైల్ అండ్ లైట్గా టచ్అప్ కోసం 2800 ఛార్జ్ చేస్తామని చెప్పారు. నాకైతే అంత అమౌంట్ జస్ట్ 1 hour షూట్ కోసం అఫోర్డబుల్ అనిపించలేదు. సో ఇంకా చేసేదేం లేక నేనే రెడీ చేసేసాను. ఫస్ట్ అయితే శారీ డ్రాపింగ్ అయిపోయింది అండ్ నెక్స్ట్ హెయిర్ స్టైల్ వేసేసాను. ఆఫ్టర్ దట్ ఏం చేశానంటే లైట్గా టచ్అప్ చేసేసాను. సో ఓవరాల్ లుక్ అయితే ఇది ఎలా ఉందో చెప్పండి గాయ్.